เกศา แตบใต้ผะติดตะถลาย รัตนาผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอย่อมือ 10 นิ้วไหว้สาปารมีธรรม ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพ พระครูสังฆรักษ์ธนอาจ รัตนสิริ วัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นเป๋นประจ๋ำทุกวันปุธ เวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกับช่วงเวลารายก๋านเตสน์น้ำเตสน์ธรรม ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ในวันปุธตี้ 22 เดือนกุมภาพันธ์ พุทธศักราช 2566 เฮาต้านตังหลายก็มีบุญตี้ได้มาปะมาปบกั๋นอยู่ ก็ในวันปุธตี้แล้วก็ขัดข้องตางเทคนิค ตางสถานีแม่ข่าย พอดีอินเทอร์เน็ตเกิดความขัดข้อง ก็เลยบ่ได้ฮับสัญญาณ ก็เลยบ่ได้มาปะมาปบกับศรัทธาญาติโยมต้านตังหลายสักกำ ก็วันนี้ก็มีโอกาสมีบุญตี้เฮาต้านตังหลาย ได้มาปะมาปบกั๋นวันนี้ เอาละเนาะ ศรัทธาญาติโยม ก่อนตี้จะฟังน้ำฟังธรรม เฮาก็มาย้อมจิตย้อมใจ๋กั๋นก่อนเนาะ ย้อมจิตย้อมใจ๋ เพื่อตี้จะได้เป๋นดั่งภาชนะรองรับเอาพระธรรมเตสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า ได้ไหว้พระพร้อมกั๋นก่อนเนาะ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตั้งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเป๋นหอกดาบ หน้าไม้บังปืนไฟ อธิฏฐานะปารมี ผันผ่าไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพรายเปรตทุกทีป ภพตี้ปังไปนี้ นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สาทันพระพุทธังเลย จุ่งมาผายโผดอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมารีดมวยผมอยู่ข้าง จ๊างฮ้ายคายข้าจั่งงา สับดินป๊นน้ำหนา ตี้ลงพัดผายคอจ๊างพายหักตบเต๊าพญามาร ฮ้องเอาเอาปูนกั๋ว กราบยอมือขึ้นตูนหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธรรมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับ แม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้า ต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังตั๋วต๋นแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุด นะอัด นะปัด นะปิด พระเจ้ามีฤทธิ์ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชน นักศีลนักบุญทุกท่าน เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ก็ได้ย้อมจิตย้อมใจ๋แล้วเนาะ ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็เจิญจวนศรัทธาญาติโยม ป้อออกแม่ออก นักศีลนักบุญทุกท่าน ได้สดับฮับฟังพระสัทธรรมเตสนา วันนี้ก็เป๋นพระธรรมเตสนาผูกเดียวจบเหมือนกั๋นเนาะ เป๋นธรรมกำสอน เป๋นธรรมตี้มีคติ เตือนอกเตือนใจ๋ อันมีจื้อว่าธรรมบัวสี่เหล่าเนาะ ศรัทธาญาติโยมต้านตังหลาย บัวสี่เหล่า เพราะฉะนั้นก็เจิญจวน ป้อออกแม่ออก ศรัทธานาบุญ ป้ออุ๊ยแม่อุ๊ยต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง ก็เจิญจวนได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนา บัวสี่เหล่าเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุนสุสัง ละภะเต ปัญญันติ สัตต ทะโว ฟังดูราสัปปุริสะตังหลาย อันนั่งยายมวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังตี้เฮาจักจี๊ไขจ๋าเถิงก๋านนานาโลกใต้ คือฮู้ได้ต๋ามมี ฟังดีๆ แต๊ไส้ ย่อมจักได้ปัญญา จุมศรัทธามวลหมู่อดทาอยู่ดาฟังไป ฮอมจิตใจ๋หื้อมันติดสอดดันต๋ามธรรมบัดนี้แด่เต๊อะศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋น อันเป๋นปิ่นเกล้าตี้โลกา ได้เตสนากล่าวจี๊แต่ก่อน เกหัวเตโผดปัญจวัคคีย์ตังห้า ตี้ก๋างป่าอิสิปตนมิคทายวันนั้นเล่า ก็ได้เป๋นเก๊าอรหันตา สอนมนุษย์สามวลหมู่ คือได้พร่ำฮู้กองดี กำสอนมีหลายหลาก 84,000 ขันธ์ หากเป๋นทาราย่อลงมาแต๊ไส้ จักนับได้มีสามต๋ามลำดับ แต่เก๊าว่า สัพพะปาปัสสะ อาการะนัง บ่กระตำบาปเศร้ามัวดำ หลีกเว้นกำจะถอย กุศลสูปสัมปทา ควรใฝ่คอยตังบุญ สะจิตตะปริโยทปะนัง มีใจ๋น้นอันผ่องแผ้ว คือตานแล้วยินดี อันว่ากำสอนมีตี้ถ้อยหากสุขุมบ่น้อย ก๋านนั้นนาสุดแต่เต๊ามหาพรหม อยู่สุดล่วงกลมแหล่งลา ตังนางฟ้าและเตวดา ก็มาย่อมือสา ก้มเกล้าขอพระพุทธเจ้า ต๋นยศโยชน์ได้ไพร่สอนธรรม พระองค์คำตี้ไว้ คะนิงไขว่พิจารณา ว่าจุมสัตตาหลายแลมีอยู่จุงแง่อันนา มาเปียบบัวบานดอกไม้อันโลกใต้โบกกะละนี้ พ่องเป๋นจี๋อยู่ปายต่ำ พ่องก็เป๋นดอกพร่ำถัดไป พ่องก็บานใสใจ๋จ้า ดาจักกว่าปนน้ำลาง พ่องก็ปนน้ำพร่ำดูดี อันว่าอุบลมีสี่หมู่ จะกล่าวอุปมาดั่งคนนานาน้อยใหญ่ บ่เว้นไว้ญิงจาย ลางพ่องมีผญาภายจบจอด ฮู้แจ้งรอดกองดี ฮู้หลีกหนีตางบาปอันกาหยาบนานา บอดลาสาประมาท มีศีลสะอาดกับต๋น บ่เมามัวต้อยไร้ บ่หมัดไหม้มัวดำ หลีกเว้นกรรมกู้เจื้อ ใจ๋ใฝ่เอื้อกุศล มาเกิดเป๋นคนจาตินี้ บุญก่อนกี้ปางหลัง มาปะปังจ้วยก้ำ ได้สุขพร่ำคืนวัน ผญาตันดันสอด ฮู้กึ๊ดรอดตังธรรม ว่าบุญนำมาเกิด บ่ไหม้เดือดเป๋นเด คะนิงมีกึ๊ดขวาด บ่ประมาท ละสาหนีวางลา ละป่อยยังกำ ถ้อย จุประก๋าน ได้เจยบานค่ำเจ๊า ตราบต่อเต้ามรณา อุปมาเปรียบไว้ดังดอกบัวบอกนั้นไส้ บัวบานกั๋นปาปาน ปนน้ำแดดต้องพร่ำหันโหน ก็บานบนบ่จะป๊นน้ำกว่านำหนา ดังคนนานาโลกลา พญากว่าสับเสียว ฟังธรรมหนเดียวกล่าวจี้ ก็ฮู้แจ้งตี้หันใสแล้ว นำไปปฏิบัติเป๋นกิจวัตรกับต๋น เป๋นมงคลผาเสริฐ ปากหื้อเกิดสวัสดีนั้นแลนา ส่วนบัวบานดอกตวนสองนั้นเล่า คือออกมาเต้าผิวน้ำหลายวันพร่ำเมินนาน แสงแดดปานถูกดอก จึงป๊นน้ำออกบานมา อันนี้นาเปรียบไว้ดังคนโลกใต้จายญิง ตุ๊กข์ยากหลายบ่น้อย ได้ต๋ามก้อยอนาถา พิจารณาหันเหตุ ฮู้แจ้งเจตในใจ๋ ว่าฮอยว่าในจาติก่อนเฮานี้หย่อนตังบุญ บ่ได้ตานต๋นยกยื่น โดยใจ๋จื้นเจยบาน ศีลเจียงคานสะอาด บ่ได้ประมาทละสา ก๋านว่าเกิดมาจาตินี้จึงตกลำตี้ หันใสคะนิงใน ขวาดฮู้ว่าตางเป๋นบาปอยู่จุอันอัน บ่ผายผันเข้าใก้ หลีกเว้นไว้ไก๋หนี จักกระตำดีก่อสร้าง แต่ตาตั้งตังบุญ ฟังธรรมหนุนบ่ขาด ปัญญาอาจหันหน สร้างกุศลหลายหลาก ก๋านต๋ายจากโลกา บุญนำปาน้องแน้วไปสู่ดาวคงสวรรค์ หรือผายผันไปสู่ยังตี้อยู่เกษมสี อุปมามีดังดอกอยู่ในขอกผิวน้ำ ถูกแดดพร่ำมาส่อง จึงป๊นจากจ้องนำมา เปรียบคนนานาใหญ่น้อย ได้ฟังถ้อยกำสอน พระบวรสัมมาสัมพุทธเจ้าตวนสองนั้นเล่านั้นไส้ จึงฮู้ได้ขีญานั้นแลนา ส่วนว่าดอกบัวตวนสามนั้นไส้ ออกอยู่ได้เถิงวายใต้และวังวนมาจา เปรียบคนโลกลาตุ๊กข์ต่ำจ๊าอนาถา ขอกิ๋นมาเลี้ยงไส้ บ่เกิดใคว่เถิงต๋น ว่าตั๋วตุ๊กข์จ๋นลำบาก เหตุมาจากอันใด นับอยู่ไปค่ำเจ๊า บ่เกิดเล่าขีญากั๋น คนมาจ๋าบอกกล่าว คือฮู้ข่าวตางบุญ คือตานหนุนใส่บาตร เข้าอาวาสฟังธรรม มันก็นานำไปสู่ฟังธรรมอยู่หลายตี้ ฟังเมธีนักปราชญ์ผู้ฉลาดสอนจาหลายเตื้อนำหนานับบ่ได้ จึงฮู้ใคว่ตี้ถ้อยว่าคนใหญ่น้อยยิ่งใจ๋ เขาสุขสบายหลายหลาก บ่ตุ๊กข์ยากเหมือนเขา ย้อนบุญเขาสร้างไว้ เขาจึงได้เจยบาน อันเฮาอับผานจาตินี้ตกลำตี้อนาถา ฮอยว่าปางหลังมาจาติแล้ว ได้กัดแก้วกองธรรม กระตำกรรมหมุนไหม้ สร้างบาปไว้นำหนา บาปนั้นมาเขินครอบ สยองตอบโดยตาน ตุ๊กข์จิ่งหวั่นมาสู่กั๋น กวาดฮู้หันใส ก็ใส่ใจ๋บ่จาก ฮักษาศีลห้าดวงงาม หื้อตานต๋ามบ่ขาดกั๋น ก้อยกาดวำวาย ได้ผันผายไปเกิดตี้ผาเสริฐ เกษมใจ๋อุปมา ดังดอกผงจักออกเป๋นจี อยู่เปิ้นน้ำมีไปต่ำ จักได้ป๊นน้ำนั้นยากนัก แต๊หากเหมือนนั้นแลนา ส่วนบัวบานดอกถ้วนสี่ จักกี้น้อยน้อย จ่อเจ็ดจ้อยจาวเจ เปิกตมมีลำโลด ยังติดอยู่ดินดาน จักเป๋นอาหารเต้าน้ำ สัพพะพร่ำปุปปะ อุปมาเปรียบไว้ ดังคนโลกต๋าย ญิงจายตุ๊กข์ยากหลายบ่ผ่อน ย้อนจาติก่อนเดิมมา ใจ๋ปาลาบอดใบ้ สร้างบาปไว้กับตั๋ว เต้าเมามัวเลี้ยงตอง บ่แม่นจ้องกองธรรม พญานำมืดบอด บ่แจ้งรอดอันใด เต้าอยู่ไปค่ำเจ๊า บ่กึ๊ดเล่าหันคน ก๋านกุศลน้อยใหญ่ บ่กึ๊ดใฝ่ถามหา ซ้ำปาลากะหยาบ กิ๋นเหล้ากับลาบตังวัน บ่กึ๊ดหันตั๋วเก่า บ่กึ๊ดเล่าจักสร้าง นาบุญกว้างอันใด บ่เกยไปใส่บาตรเข้าอาวาส และฟังธรรมกระตำกัม เยี่ยมโหดบ่กั๋วโต้ษอบาย ก๋านมันต๋ายหมกหมู่ บาปส่งโย้ไปเกิด นรกเดือดอเวจี มาเป๋นตุ๊กขีไม้หมาด 500 จาติเป๋นประมาณ สัตตาหารน้อยใหญ่ จุ่งจ๋ำไว้เป๋นต๋าม ดังบุปผาดวงดอกผงจักออกเป๋นจี โอกาสมีปดน้ำยากยิ่งล้ำนานำ อันจักได้ฟังธรรมโอวาทเป๋นบทบาทกำสอนจาดกสอนเปือกปี้ อันผาดกล่าวจี้สอนจายากนักหนา แต่เล่าพระพุทธเจ้าต๋นทรงญาณ ก็เอาบัวบานตังสี่มาเป๋นตี้กฎหมาย สอนสัตตาหลายหลาย โลกไตรอย่าแยกไว้ไผมัน พ่องพญาตานไหว้วาด พ่องเปิกขนาดนำหนา ดังบัวนั้นนา สี่เหล่าอันบอกเล่าปันหมาย ศรัทธาตังหลายมวลหมู่ได้พร่ำฮู้หันใส บัวเหล่าใดนั้นไส้ จักเอามาใจ๊กับต๋น อย่าเมาวนใบบอด คะนิงรอดเป๋นหมาย อย่าเกิดสัตว์หลาย เต้าน้ำปูปลาพร่ำได้กิ๋น รีบอาจิณก็สร้างแต่ตาตั้งตังดี บ่เสียตี้ตี้เกิดได้เป๋นคนผาเสริฐ จาตินี้จะแลนา ตัสมา เหตุนั้นไส้คนน้อยใหญ่ญิงจาย จุ่งตั้งใจ๋หมายฟังถี่ถี่ ยังกำสอนจี้จะสอน อย่าหาวอ อย่าหาวนอนเติกเต้า ต่อหน้าพระเจ้าองค์คำ ก๋านฟังธรรมนั้นไส้ อดีตาแต่ไท้เมินมา ยังเกยมีมา บ่ขาดดูประหลาดนำหนา ดังพระปุทธาเป๋นเจ้าได้เตสนาเล่าสอนปัน คนฟังธรรมกั๋นเป๋นหมู่ ตี้แก้วกู่วิหาร มีคนนึ่งสันดานใบ้บอด กั๋นเติงยามรอดฟังธรรม ก็แนะนำหลับไหล คนนึ่งมือไวบ่จะขุดดินกว่าเป๋นไม้ แถมคนนึ่งนั้นผันผายจะใจ๊สะไว้กิ่งไม้สาขา คนนึ่งหน้าแหงนผ่อฟ้า แถมคนนึ่งใจ๋จ๊านำหนา ตั้งใจ๋ฟังธรรมติดต่อ บ่คือขาดข้อบทใด อดฟังไปแต่เก๊า ถ้าหลับต่อเต้าฮอดปาย ขวาดหูไหลเลือดแลบมีใจ๋ แผ่ยินดีแลนาตันตา ในกาละนั้นเล่า พระอานนท์เจ้าต๋นฉลาด ก็โอกาสจะถาม พระต๋นงามสัมมาสัมพุทธเจ้าว่า เป๋นสันใดเล่า คนพวกนี้มาฟังกำจี้สอนปัน บ่เหมือนกั๋นสักผู้ ขอพระอู้ปันฟังแด่เต๊อะศรัทธา สัพพัญญูพระพุทธเจ้าก็ตอบเล่าปันหมายว่า คนญิงจายน้อยใหญ่บ่มีใจ๋ใฝ่ศรัทธา ย้อนกิเลสนาหลายหลาก จึงยินยากหนาหนำ ก๋านฟังธรรมนั้นโสด คนตี้นั่งหลับโขดๆ นั้นเล่า ย้อนจาติเก่านั้นไส้ อาเขากำเนิดได้เป๋นงู นิสัยยังจูบ่ขาด เกิดมาจาตินี้ นิสัยก่อนกี้ตวยมา แถมคนนึ่งนานั้นเล่า ฟังธรรมพระเจ้าจะใค่ ก็ขุดดินไปบ่ขาด ย้อนว่าจาติปางหลัง อดีตตั้งแต่ไส้ได้เกิดเป๋นไส้เดือนมา กิเลสนั้นนาบ่ขาด ติดมาเถิงจาติปัจจุบันแลนา ส่วนว่าแถมคนนึ่งเล่า จาติก่อนเก่าเป๋นวอก ย่อมสอกกอกหนานำ ได้ฟังธรรมจาตินี้ กิริยาก่อนกี้ตวยมา กั๋นได้ฟังธรรมเตสนานั้นไส้ สวายกิ่งไม้ตวยไปนั้นแลนา แถมว่าคนนึ่งกั๋นได้ฟังธรรมก็หนานำ มาแหงนผอบขึ้นบนฟ้าไปบน อยู่หลายหนลืมเล่า ย้อนจาติก่อนเก่า อดีตาได้เป๋นหมอโหรา บอกเหตุกำหล่อเศษ ก่อนกี้มาเถิงจาตินี้หนานำ ก๋านฟังธรรมบ่จาก็แหงนผ่อฟ้าไปมานั้นแลนา ส่วนว่าคนฟังผู้ตวนหาบุญแก่กล้ามีนำ ก๋านว่าได้ฟังธรรมโอวาทก็ตั้งผาสาทฟังไป แป๋งใจ๋ใสจื้นจอย ตวยต๋ามถ้อยกำธรรม ดูตั้งดำเป๋นบาปบ่สุภาพหานี ส่วนกระตำดีมากกว้าง จื้อว่าได้สร้างตางบุญ บุญเป๋นกุณจ่องหอยปา จื้นจอยเจยบานเมินนาน จาติก่อนบ่ละหย่อนเสียสิ้น มาเป๋นอาจิณเกิดรอดบ่ละตอด ตังธรรมบุญจักนำมาเกิด เอาก๋ำเนิดเป๋นคนใจ๋เป๋นกุศลบ่น้อย ใค่ฟังถ้อยกำธรรม ใค่ฟังกำนักปราชญ์ผู้ฉลาด หันสายแล้วนำไปปฏิบัติ เป๋นกิจวัตรตวยต๋าม มาเป๋นกองงามผาเสริฐ ปากหื้อเกิดสวัสดี ได้สุขีลุ่มฟ้า เถิงจาติหน้ายาวไปแลนา มูลศรัทธาตังหลายเหย หนุ่มเฒ่าฟังธรรม แต่ก อดไป ดังจะหมายกล่าวแล้ว อย่าได้กาดแคล้วใค่คน เป๋นดังหมู่คนนั้นไส้ นิสัยได้เหมือนงู เอาวอกจู๋เป๋นเก๊า ไส้เดือนแถมเล่าเป๋นหมาย ตังหมอดไว้แถมโสด จักเป๋นโต้ษหันไส้ นับฟังไปบอกฮู้ ฟังตวยเจ้าหมู่ได้ได้ แถมคนนึ่งหมายบ่ขาด ตังหูผาสาทฟังดี อานิสงส์มีผาเสริฐมาบังเกิดในใจ๋ ยามต๋ายไปมวยมางจากโลกกว้างโลกี๋ สติดีขวาดฮู้บ่หลงอยู่ตังดำ บุญย่อมนำไปรอดเวียงแก้วยอดนิรปานก็มี โดยประก๋ารดังนี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จากห้องเหตุบัวสีเหล่า ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมบัวสีเหล่าก็ปริปูรณังเป๋นตี้เรียบร้อย ต่อไปก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เปิ้นได้เตสน์เตสนา เปิ้นได้อุปมาเปรียบบุคคลตังหลาย ตี้อยู่ในโลกนี้นี่ ได้เถิงว่าบัวสีเหล่า ซึ่งในตางพระพุทธศาสนานั้นนี่ มีก๋านกล่าวเถิงเรื่องบัวสีเหล่า ซึ่งเป๋นกำอุปมาเปรียบเปยเถิงบุคคลสี่ประเภท ตี้มีโอกาสได้บรรลุพระนิพพาน มีจุดเริ่มต้นจากโพธิราชกุมารสูตรในพระไตรปิฎก แล้วก็คัมภีร์สุมังคลวิลาสินี ซึ่งได้ระบุไว้ว่าเมื่อครั้งองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ได้ตรัสฮู้สัพพัญญูตญาณตี้ปื้นเก๊าไม้สะหลี พระองค์ก็ได้ทรงพิจารณาแล้วว่าธรรมตี้ได้บรรลุนั้นมีความละเอียดอ่อน มีความยากต่อบุคคลทั่วไปตี้จะเข้าใจ๋ได้ เมื่อบุคคลทั่วไปยากต่อก๋านเข้าใจ๋ ก๋านฮับฮู้ ก๋านตี้จะนำไปปฏิบัตินั้นก็ยาก พระองค์ก็ทรงพิจารณาเรื่องนี้อย่างลึกซึ้ง แล้วก็พบว่าบุคคลตังหลายบนโลกใบนี้มีความหลากหลายจ๋ำพวก บางคนก็สามารถสอนธรรมหื้อบรรลุธรรมได้ง่าย บางคนอาจต้องได้ฮับก๋านจี๊แนะหรือฝึกฝน บางคนก็สอนบ่ได้เลย ซึ่งความแตกต่างของแต่ละบุคคลเหล่านี้นี่ องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ได้มาเปรียบเทียบกับลักษณะของดอกบัวสีเหล่า ซึ่งสามารถแบ่งออกได้ ก็คืออุคติตัญญู บัวตี้ชูจ้อป๊นน้ำ เป๋นดั่งคนมีสติปัญญาดี เฮียนฮู้ได้เร็ว วิปัจจิตัญญู บัวปิ่มน้ำ คือลักษณะของคนตี้มีสติปัญญาดี แต่ต้องได้ฮับก๋านจี๊แนะแนะนำ นัยยะก็คือบัวตี้อยู่ใต้น้ำ หมายเถิงคนตี้มีสติปัญญาปอใจ๊ได้ ต้องได้ฮับก๋านสั่งสอนก๋านฝึกอยู่เป๋นนิจ จึงจะได้ดี แล้วก็ส่วนสุดท้ายคือปทปรมะ บัวตี้จ๋มอยู่ในโคลน อยู่ในขี้เป๊อะ ซึ่งเป๋นลักษณะของคนตี้ไร้ปัญญา เฮียนฮู้บ่ได้ โดยลักษณะของดอกบัวตังสี่เหล่านี้นี่ ศรัทธาญาติโยมต้านตังหลาย ถ้านับมาเรียบเรียงในมุมมองของก๋านตี้เฮาจะสามารถอธิบายได้ ก็คือว่าอุคติตัญญู ก็คือบัวตี้ป๊นน้ำ กลุ่มของบุคคลตี้มีสติปัญญานี่มีความเฉลียวฉลาด เพียงแค่ได้ฟังธรรมในเตื้อแรกก็สามารถฮู้และก็เข้าใจ๋ได้ในเวลาอันรวดเร็ว เปรียบเหมือนดอกบัวตี้อยู่ป๊นน้ำ เมื่อต้องแสงอาทิตย์ก็สามารถเบ่งบานทันที ถ้าผ่อในมุมมองแล้วนี่ ศรัทธาญาติโยมต้านตังหลาย ก็เหมือนกับว่า เฮาได้ฟังธรรมก็ดี เฮาได้เฮียนหนังสือก็ดีเด้อเนาะ เฮาได้เฮียนหนังสือ ครูก็ก่ำลังยกตั๋วอย่าง อู้หัวข้อมานี่ เป๋นว่าเข้าใจ๋แล้ว อันนี้คนตี้มีผญาปัญญาดี อุคติตัญญูเหมือนบัวตี้ป๊นน้ำ ได้ฟังธรรมเตื้อเดียวก็เหมือนพระอัญญาโกณฑัญญะนะ ศรัทธาญาติโยมฟังธรรมมาจักอะ เตื้อเดียวก็ได้ดวงต๋าหันธรรม ก็ได้เป๋นพระโสดาบันในเบื้องต้น แล้วก็ได้ทูลขอบวชเป๋นพระสงฆ์องค์แรกในพระพุทธศาสนา อันตี้สองคือวิปจิตัญญูบัวปริ่มน้ำ คือกลุ่มบุคคลตี้มีสติปัญญาปานก๋าง ซึ่งจ๋ำเป๋นต้องได้ฮับก๋านฝึกฝนอบรมเพิ่มเติม จึงจะสามารถเข้าใจ๋หลักธรรมต่างๆ ได้ในเวลาตี้บ่เมินบ่นาน เปรียบเสมือนตี้ดอกบัวตี้อยู่ปริ่มน้ำ ซึ่งจะบานในวันถัดๆ ไป เปิ้นอธิบายธรรมก็ฟังธรรมเตื้อแรก บ่เข้าใจ๋เตื้อก็ฟังธรรมเตื้อตี้สอง หรือว่าฟังไปฟังไป ก็ได้บรรลุได้ดวงต๋าหันธรรม เข้าใจ๋ในหลักธรรม อันนี้ก็เป๋นบุคคลต้วนสอง วิปจิตัญญู ต้วนสามคือนัยยะ คือบัวใต้น้ำ บุคคลนี้มีสติปัญญาปอใจ๊ได้ ตี้จะต้องได้ฮับก๋านอบรมฝึกฝนเพิ่มเติม ก็จะต้องมีความหมั่นเพียรฝึกฝนอยู่เป๋นประจ๋ำ ก็สามารถตี้จะเข้าใจ๋หลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ คือหมั่นเข้าหานักปราชญ์ หมั่นฟังธรรม ฟังแล้วฟังแถม ฟังแล้วฟังแถม ก็สามารถตี้จะนำไปพิจารณาหื้อเกิดปัญญา แล้วก็จะเหมือนดอกบัวตี้อยู่ใต้น้ำ ก็ค่อยๆ โผล่ขึ้นมาบานในวันต่อๆ ไปได้ อันตี้สี่คือปทปรมะ คือบัวจ๋มอยู่ในโคลน อยู่ในขี้เปอะ เป๋นคนตี้ไร้สติปัญญา แม้ว่าได้ฟังธรรมเต้าใดก็บ่สามารถตี้อาจตี้จะเข้าใจ๋ได้ เพราะว่าขาดศรัทธา แล้วก็ไร้ซึ่งความภาคเพียร เปรียบเสมือนกับดอกบัวตี้จ๋มอยู่ในเปอะในตม ก็ยังตี้จะตกเป๋นอาหารของเต่าของปูของป๋า บ่มีโอกาสตี้จะโผล่ขึ้นมาป๊นน้ำเปื้อเบ่งบานได้ เพราะฉะนั้นนี่ เรื่องของบัวสี่เหล่านี่เปิ้นเปรียบไว้เนาะ ศรัทธาญาติโยม เปรียบไว้หื้อกับคนตังหลายว่า เฮานี่เนี่ยเป๋นบุคคลเนาะ เป๋นบุคคลในด้านใดเนาะ เป๋นบุคคลในด้านใด เป๋นบุคคลในกลุ่มตี้นึ่ง กลุ่มตี้สอง กลุ่มตี้สาม กลุ่มตี้สี่ นี่ศรัทธาญาติโยมต้านตังหลาย เป๋นบุคคลในด้านใดก็ ต้านตังหลายก็พิจารณาว่าเฮานี่ โอ้ เป๋นอุคติตัญญูกะ เป๋นวิปจิตัญญูกะ เป๋นนัยยะกะ เป๋นปทปรมะกะ นี่ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้เปรียบเอาไว้เป๋นดอกบัวเนาะ เป๋นดอกบัวอยู่สี่เหล่า เพราะฉะนั้นนี่ เฮาเป๋นดอกบัวแล้วนี่ เฮาก็ได้มาอู้มาจ๋า แล้วก็ในธรรมหั้นเปิ้นก็ยกตั๋วอย่างแถมอันนึ่งก็คือ สัพพะปาปัสสะอะกะระณัง กุสะลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง ซึ่งเป๋นหัวใจ๋ของพระพุทธศาสนานะ ศรัทธาญาติโยมต้านตังหลาย สัพพะปาปัสสะอะกะระณัง คืองดเว้นจากบาปตังหลาย อันใดตี้มันบ่ดีบ่งาม อันใดตี้ทำแล้วมันผิดจากศีลห้าศีลแปด ผิดจากคำนองกองธรรม อันนี้ก็หื้องด หื้อเว้น หื้อละเนี่ย อันใดตี้มันเป๋นบาป เป๋นสิ่งบ่ดีบ่งาม ทำแล้วจิตใจ๋มันขุ่นข้องหมองใจ๋ จิตใจ๋มันบ่ดี ก็หื้องด หื้อเว้นเนี่ย ศรัทธาญาติโยมต้านตังหลาย ก็จะได้หื้อเถิงหัวใจ๋หลักธรรมของพระพุทธศาสนา สัพพปาปัสสะอาการะนัง กุสลัสสูปสัมปทา ทำกุศลหื้อเถิงพร้อม อันใดตี้เป๋นสิ่งตี้ดี อันใดสิ่งตี้งาม อันใดสิ่งตี้เป๋นกุศลจักได้บุญ ก็คือหมั่นทำบุญนะ ศรัทธาญาติโยมต้านตังหลาย หมั่นทำบุญ หมั่นถือศีล หมั่นจ๋ำเริญเมตตาภาวนา ก็ถือว่าเป๋นกุศลเนาะ ศรัทธา ถือว่าเป๋นกุศล เป๋นกุศลแล้วทำกุศลหื้อเถิงพร้อม อย่างเฮาต้านตังหลายนี่ได้ฟังธรรม ก็ถือว่าทำกุศลนะ ศรัทธาญาติโยม ทำบุญทำกุศลได้บุญเหมือนกั๋นเนาะ ฟังธรรมก็ได้บุญ อาตมาเตสน์เตสนาธรรมก็ได้บุญ ถือว่าเป๋นก๋านเผยแผ่ธรรมะหื้อกับศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ กุสลัสสูปสัมปทา สจิตตปริโยทปนัง ก๋านทำจิตใจ๋หื้อขาวใสผ่องแผ้ว บ่มีจิตใจ๋อันขุ่นมัว ฟังครูบาอาจ๋ารย์ตี้เปิ้นได้มาสลับสับเปลี่ยนกั๋นมาหื้อธรรมะ บ่ว่าจะเป๋นแนวในก๋านเตสน์ธรรมเมืองก็ดี เป๋นก๋านบรรยายธรรมะ ยกหัวข้อธรรมของพระพุทธเจ้ามาบรรยายเป๋นอย่างเป๋นอย่าง หื้อศรัทธาญาติโยมได้ฟัง ก็แล้วแต่ความถนัดของครูบาอาจ๋ารย์เจ้าต๋นใด ก็ถือว่าเฮาก็มาย้อมจิตย้อมใจ๋ อาตมาภาพนำต้านตังหลายได้ไหว้พระกล่าวกำปู๋จาพระรัตนตรัยน่ะ ถือว่าเป๋นก๋านย้อมจิตย้อมใจ๋ หื้อเฮาต้านตังหลายมีใจ๋ใสนี่ เป๋นดั่งภาชนะ เป๋นดั่งถ้วยตี้หงาย ศรัทธาญาติโยม ถ้วยตี้หงายนี่เหมือนกับจิตใจ๋เฮามีความผ่องใส พร้อมตี้จะสดับรับฟังพระธรรมเตสนา เปิ้นตักแก๋งเข้าใส่ เปิ้นเอาน้ำเข้าใส่ มันก็บ่หก มันก็บ่ล้นนะ แต่ถ้าว่าเป๋นถ้วยตี้คว่ำอยู่นี่ โอ้ เปิ้นถอกแก๋งเข้าใส่ เปิ้นถอกน้ำเข้าใส่ มันก็บ่มีอย่างใดเนาะ มันคว่ำอยู่ มันก็สะเด็นออกหมดอะกะ มันก็ตกเลอะเทอะเปอะเปื้อนไป อันนี้ก็ถือว่าเฮาย้อมจิตน้อมใจ๋เป๋นดั่งภาชนะตี้จะรองรับบุญ เมื่อเฮาได้ฟังธรรมกำสอนของพระพุทธเจ้าตี้ครูบาอาจ๋ารย์เปิ้นได้มาอู้มาจ๋าแล้ว จิตใจ๋ของเฮาก็มีความผ่องใสนะ สจิตตปริโยทปนัง จิตใจ๋เฮาก็ได้อยู่ในบุญเนาะ จิตใจ๋ก็อยู่ในบุญ องค์สมเด็จพระสัมมาสัมพุทธเจ้านี่เปิ้นก็ได้อู้ในธรรมนี้แถมเนาะ ในธรรมนี้เปิ้นก็ได้แถมท้ายโลด ศรัทธาญาติโยม เปิ้นได้แถมท้ายว่าก๋านฟังธรรมนี่บ่ใจ้ว่ามีในสมัยเฮานี่นะ มีในสมัยก่อนแล้วว่าคนนั่งฟังธรรมนี่มีอาก๋านเนาะ มีอาก๋านต่างๆ นานา บางพ่องก็ฟังธรรมไปก็นั่งเหงาหลับไป บางพ่องฟังธรรมไปแล้วก็มืออยู่บ่เป๋นสุขอะ มือก็กำอันนั้น มือกำอันนี้ บางพ่องก็ฟังไปแล้วเอามือขีดเขียนขี้ดินไปตวย บางพ่องฟังธรรมไปตวย ผ่อฟ้าผ่อฝนไปตวย ผ่อเดือนผ่อดาวไปตวย อันนี้ก็มีอาก๋านต่างๆ นานาหลายอัน พระอานนท์นี่เปิ้นเป๋นต๋นฉลาดโลด ศรัทธาญาติโยม เปิ้นก็ได้ไหว้สาถามพระพุทธเจ้าว่า ไหว้สาองค์พระสัมมาสัมพุทธเจ้า อันว่าคนตังหลายตี้มาฟังธรรมนั้นนี่ มีกิริยาอาก๋านต่างๆ นานา มันจะเป๋นสันใด ขอไหว้สาพระพุทธเจ้านี่ได้ตรัสเตสนาหื้อฟังกำเต๊อะ ถ้าเฮาต้านตังหลายบ่มีพระอานนท์นี่นะ ศรัทธาญาติโยม เฮาก็บ่ฮู้ว่าพระพุทธเจ้าเตสน์สอนเรื่องนี้ เตสน์สอนอันนั้นหื้อแก่ใผนี่ ก็เหมือนกับธรรมจักรเนี่ยกั๋นเนาะ ก็คือพระอานนท์เนี่ยเปิ้นได้เตสน์หื้อฟัง เปิ้นได้เตสน์หื้อฟัง มีธรรมหลายๆ อย่างหลายๆ อันก็ได้เกิดจากกำอู้ของพระอานนท์นะ ศรัทธาญาติโยม เพราะพระอานนท์นี่เป๋นพุทธอุปัฏฐากเนาะ ตวยพุทธเจ้าไปตี้ไหนก็ตวยไป ก็จ๋ำน้ำธรรมกำสอนตี้พระพุทธเจ้าได้ตรัสเตสนา สถานตี้นั้น คนนั้น เวลานั้น กับใผ เตสนาเรื่องใด เพราะฉะนั้นพระอานนท์นี่เป๋นผู้มีอุปการะคุณต่อพระพุทธศาสนาของเฮาเหมือนกั๋นนะ ศรัทธาญาติโยม เนี่ย เปิ้นก็ได้ทูลถามพระพุทธเจ้าว่า โอ้ บ่าเดี่ยว เดี๋ยวนี้นี่ คนมาฟังธรรมก็มีอาก๋านต่างๆ นานา มันจะเป๋นเพราะอะหยังนี่ พระพุทธเจ้าก็ได้ตอบพระอานนท์ไปว่า คนเฮานั้นนี่ มีกิเลสตัณหาอยู่ในจิตในใจ๋ บางพ่องก็หนา บางพ่องก็บาง ก็ต๋ามแต่ว่ากิเลสจะนักจะหนาจะบางไป บางพ่องฟังธรรมไปตวย นั่งหลับไปตวย เติกฝาวิหาร เติกเสาวิหาร หลับอยู่หั้นกะงกกะงก บางพ่องมันจะหลับบ่ได้เนี่ย ขนตวยมันต่างหากอะ ขนแข่งกับตุ๊เจ้า ตุ๊เจ้าก็เตสน์ธรรม ศรัทธาก็ขนไปตวย อี้ก็มีเหมือนกั๋นนะ ศรัทธาญาติโยม ก็เพราะว่าจาติก่อนได้เกิดเป๋นงู กิ๋นแล้วก็นอนเนาะ กิ๋นแล้วก็นอน นิสัยติดมา บางพ่องนี่ก็ฟังธรรมไปตวย เอามือขีดไปตวย เขียนไปตวย วาดไปตวย เพราะว่าจาติก่อนนั้นเกิดเป๋นไส้เดือน ไส้เดือนนี่มาตึงเตียวไปเตียวมาต๋ามนั้นน่ะเนาะ จะเลื้อยไปเลื้อยมา เตียวไปเตียวมาต๋ามขี้ดินเป๋นฮอยอะ ก็เหมือนกับคนฟังธรรมไปตวย ขีดขี้ดินไปตวย เขียนขี้ดินไปตวย เขียนข้างฝาไปตวยอะ อันนี้เหมือนไส้เดือน บางพ่องนี่ฟังธรรมไปตวย มือบ่เป๋นสุขอะ บึดกำนั้น บึดกำนี้ บึดจิคนนั้น บึดจิคนนี้ เหมือนกับลิง ศรัทธาญาติโยม เหมือนกับลิง เหมือนกับวอก อยู่ไปบ่เป๋นสุขอะเนาะ ลิงมันจะอยู่เป๋นสุขดู ศรัทธาญาติโยม นั่งนะก็เก๋าอันนั้น นั่งก็เก๋าอันนี้ นั่งก็กำอันนั้น โดดไปตี้หั้น โดดไปตี้นี่ อันนี้เป๋นนิสัยของลิง ถ้าว่าฟังธรรมแล้วนี่ ผ่อปายฟ้าปู๊น แหงนผ่อบนฟ้า แหงนผ่อคือวิหารปู๊น แหงนผ่ออันฟ้าเพดาน แหงนผ่อกระเดียวก็แหงนผ่อต๋า ผ่อตางบนปู๊น อันนี้ว่าจาติก่อนเกิดมาเป๋นหมอโหรา เป๋นหมอตวย นี่เนาะ เป๋นหมอโหรา เป๋นหมอตวยว่า ผ่อเดือนผ่อดาว อันนี้ก็เพราะบุพกรรม ศรัทธาญาติโยมต้านตังหลาย แต่ว่าฟังธรรมแล้วก็มีใจ๋ตั้งอกตั้งใจ๋ฟังพระสัทธรรมเตสนา ฟังแล้วจ๋ำไว้นี่ก็ถือว่าเป๋นก๋านฟังธรรมเนาะ ฟังธรรม ฟังแล้วนำไปประพฤติใจ๊ในชีวิตประจ๋ำวัน เฮาก็จะได้ฟังธรรมเนาะ ศรัทธาญาติโยมต้านตังหลาย ฟังแล้วจ๋ำจื้อไว้ เอาเป๋นไม้ไต้ส่องนำตางเนี่ย เปื้อจะได้เป๋นหนตางนำไปสู่พระนิพพานเนาะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็อู้ก็จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟังกั๋นเนาะ ถ้าเฮาได้ฟังธรรมนี่ ศรัทธาญาติโยม เฮาได้ฟังธรรมแล้วนี่ จิตใจ๋ของเฮาก็จะได้มีความสุข แต่ว่าคนเฮานั้นนี่ มักจะมองข้ามเนาะ ความสุขเนาะ ความสุขตี้คนเฮาต้านตังหลายได้ถูกมองข้าม เพราะว่าถ้ากึ๊ดว่าความสุขนั้นเกิดจากเงินจากทองมีนักเต้าใด ก็จะยิ่งมีความสุข ความเจื้ออย่างอี้ดูเผินๆ มันก็จะแม่นนะเนาะ ศรัทธาญาติโยม แต่ว่าต้องพิสูจน์โดยกาลเวลา ถ้าเป๋นอย่างอี้นี่ คนไทยในประเทศไทยก็น่าจะมีคนป่วยโรคจิตน้อยลง ก็บ่ใจ้จะเพิ่มขึ้น เพราะว่ารายได้ของคนไทยนี่ก็มีก็สูง แต่ว่าในทำนองเดียวกั๋น ผู้จัดก๋านก็น่าจะมีความสุขมากกว่าพนักงาน เพราะว่าเงินเดือนสูง เมื่อบ่เมินนี่ ศรัทธาญาติโยม มหาเศรษฐีคนไทยคนนึ่งได้หื้อสัมภาษณ์หนังสือพิมพ์ว่า เขาฮู้สึกเบื่อหน่ายกับชีวิต เขาได้อู้เถิงตั๋วเก่าว่าชีวิตของเขานั้นเริ่มหมดก้าตางธุรกิจ ลึกลงไปแล้วนี่ เขาฮู้สึกว่าชีวิตของเขานั้นนี่บ่มีความหมาย เงินหมื่นล้านนี่บ่สามารถตี้จะทำความสุขหื้อเขาได้ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เรื่องเงินนี่ก็บ่ใจ้เป๋นความสุขตี้แท้จริง ถ้าเฮาย้อนมาถามตั๋วเก่านี่ มาพินิจพิจารณาว่าอันใดตี้เป๋นความสุขตี้แท้จริงของเฮาได้ ก็ลองพิจารณาผ่อนา ศรัทธาญาติโยมต้านตังหลาย ว่าความสุขตี้แท้จริงของเฮานั้นนี่ คืออะหยัง บางพ่องก็จะตอบว่าเงินทอง บางพ่องก็ตอบว่าความสุขเฮามีครอบครัว ความสุขตี้มีบ้านมีจอง มีข้าวไว้กิ๋น มีตี้ดินไว้อยู่ มีกู้ไว้นอนนำ เนาะ มีเงินมีคำเต๋มไต้ มีเฮือนใหญ่มุงกระดาน มีลูกหลานมานั่งแวดเฝ้า อันนี้ก็ความสุขของคนเฮามันต่างกั๋น แต่ว่าความสุขตี้แต๊นี่ ศรัทธาญาติโยมต้านตังหลาย คือก๋านฮู้จักป่อย ฮู้จักวาง และก๋านบ่ยึดถือในสิ่งต่างๆ เพราะฉะนั้นแม้ว่ามี หรือว่าบ่มี มีแล้วสูญเสียไปก็ยังเป๋นความสุขได้ เกิดมาตึงเตื้อนี่ ศรัทธาญาติโยม ถ้ามีโอกาสได้สัมผัสกับความสุขจากก๋านหื้อ แล้วก็ความสุขตี้จากก๋านบ่มี นั่นก็คือความสุขตี้ร่มเย็นเป๋นสุขในศรัทธา สุขตี้เฮาเป๋นคนตี้หื้อ บ่ใจ้ว่าสุขตี้เป๋นคนเอาอย่างเดียวเนาะ สุขเป๋นคนเอาหื้อพ่อง หื้อไป กิ๋นไป ตานไป อย่างพระพุทธเจ้าได้สอนนะ ตาน ศีล ภาวนาเนี่ย จะไปหื้อขาดเนาะ ศรัทธาญาติโยมต้านตังหลาย ตาน ศีล ภาวนา จะไปหื้อขาด หื้อมีอยู่ในจิตในใจ๋นะ ตาน เฮาต้านตังหลายก็หื้อตาน ศีล เฮาก็หมั่นฮักษา ภาวนาเนาะ ก็หื้อหมั่นกระตำบุญไป เพราะฉะนั้นเมื่อเฮามีตาน มีศีล มีภาวนานี้แล้วนี่ ศรัทธาญาติโยม เฮาก็จะได้ปะความสุขแล้วก็ความสำเร็จในชีวิต เพราะว่าบางเตื้อนั้นนี่ คนเฮาต้านตังหลายก็ว่า ก๋านตี้จะนำไปสู่ความสำเร็จนั้นนี่ ถ้าเอาธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้ามาเป๋นหลักนี่ ก็จะปะความสำเร็จ ธรรมหมวดนั้นก็คืออิทธิบาทสี่ ฉันทะ วิริยะ จิตตะ วิมังสา แต่ว่าพรหมวิหาร เมตตา กรุณา มุทิตา อุเบกขา สี่ข้อนี้นี่ ก็นำความสำเร็จมาหื้อตั๋วของเฮาได้ เมตตาคืออะหยัง ในพระบาลีก็คือว่าเมตตาคือความปรารถนาหื้อคนอื่นเขาเป๋นสุข กรุณาปรารถนาหื้อเขาป๊นตุ๊กข์ สองกำนี้นี่ บางคนก็จะใจ๊ควบคู่กั๋น คือเมตตากรุณา อย่างเช่นว่าเมตตาคืออยากหื้อเขาเป๋นสุขต่อไปเรื่อยๆ กรุณาก็คือเขาลำบาก เป๋นตุ๊กข์อยู่ เฮาอยากจะจ้วยหื้อเขาป๊นตุ๊กข์ มุทิตาคือมีความยินดีเมื่อเขาได้ดี ก็คือประสบความสำเร็จ มีความเจริญก้าวหน้า เฮาก็ดีใจ๋ตวย บ่อิจฉาริษยา ฮ้องว่ามีมุทิตาจิต อุเบกขาคือมีใจ๋เป๋นก๋างเตี้ยงธรรม คือกาคราวตี้มีบางอย่างตี้เขาทำหื้อบ่ถูกต้องบ่เหมาะสมหรืออย่างใด เฮาจ้วยแล้วมันบ่หันผลเต้าตี้ควร เฮาก็บ่ได้ไปหวั่นไหวอะหยังจ๋นเกินไป แป๋งใจ๋นิ่งๆ ไว้ ก็คืออยู่ในอุเบกขาธรรม ธรรมสี่อย่างนี้ก็เอื้ออำนวยความสุขความสำเร็จมาสู่ชีวิตของเฮาได้ ข้อแรกก็คือเมตตา คือปรารถนาหื้อเขาเป๋นสุข คนเฮาทุกคนก็ฮู้หลักว่ามีตึงข้อดีแล้วก็มีตึงข้อเสีย เฮานี่ ชีวิตของเฮานี่ มีความสัมพันธ์กับคนมากนักหลายต๋า บ่ว่าจะเป๋นเรื่องส่วนตั๋ว บ่ว่าจะเป๋นเรื่องของก๋านของงาน ดังนั้น ขอหื้อเฮาจะไปผูกความโกรธ จะไปโขดใผ ฮู้สึกว่าบ่ชอบหน้าชอบต๋า เฮาก็กึ๊ดว่าเฮาต้องมีเมตต๋า คืออยากหื้อเขานี่มีความสุข เฮาอยากจะหื้อเขาป๊นตุ๊กข์ เพราะฉะนั้นนี่ เฮาบ่ต้องไปโขดใผ ศรัทธาญาติโยมต้านตังหลาย บ่มีใผตี้เป๋นศัตรู๋อย่างถาวร บ่มีใผตี้จะเป๋นคู่แค้นอาฆาตถาวร ขอหื้อเฮาได้อโหสิกรรมเขาหื้อหมดนี่ มีอะหยังตี้เขาทำบ่ถูกบ่ต้อง เฮาก็อโหสิกรรมหื้อเขาไป เพราะฉะนั้นนี่ เฮาจะบ่ต้องไปผูกไปโกรธเขา บ่ต้องไปโขดใผเนาะ ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮามีความโขดนักๆ เข้า ผูกอาฆาตนักๆ เข้านี่ก็ มันก็เป๋นก๋านตี้บ่สบายใจ๋อะเนาะ ศรัทธาญาติโยม หันหน้ามันก็บ่ม่วนแน่เนาะ เออ หันหน้ามันก็บ่ม่วน จะผ่อเขาไปตางลบอย่างเดียว ความผิดความเป๋นจริงเฮาก็มีเนาะ เฮาก็บ่สามารถตี้จะไปตัดสินใจ๋ได้ เพราะว่าความโขดของเฮา เพราะฉะนั้น อยากหื้อผ่อตรงกั๋นข้ามความเป๋นจริง อยากหื้อผ่อคนตี้มองตรงๆ ผ่อต๋ามความเป๋นจริง เฮาก็จะเป๋นสุข ใจ๋ของเฮาก็จะโป่งสบาย แล้วใจ๋ตี้โป่งสบายใสๆ น่ะ จะทำหื้อเฮาน่ะมีความสุขนะ ศรัทธาญาติโยมต้านตังหลาย อันตี้สอง กรุณา คือความลำบาก เมื่อเขาลำบากนั้นนี่ เฮาจะหาตางจ้วยหื้อเขาป๊นจากความลำบาก เป๋นคนใหญ่ใจ๊ใผทำงาน คนอันน้อยก็ลำบากเดือดฮ้อนใจ๋เรื่องก๋านทำงาน เรื่องครอบครัว เพราะว่ามีความลำบากใจ๋ เฮานี่ก็ใจ๊สติปัญญา ปัญญาจ้วยหื้อเขาได้ป๊นจากความลำบาก มุทิตา เขาอันเปิ้นได้มีความยินดีเนาะ มีความยินดีอย่างใด เฮาก็ไปแสดงความยินดี บางพ่องนี่ โอ้ หันเปิ้นได้ดีก็มีความอิจฉาริษยาเปิ้นเหียเนาะ ศรัทธาญาติโยมต้านตังหลาย มีความอิจฉาริษยาเปิ้นเหีย ถ้าเป๋นคนใหญ่หันลูกน้องได้ดีก็ โอ้ ไปกดเปิ้นไว้เหีย หันลูกน้องได้ดีบ่ได้ เพราะฉะนั้นเฮาก็ต้องยอมฮับในหัวใจ๋ของเฮาเลยว่า เมื่อเขาได้ดี เฮาก็ไปแสดงความยินดี แต่ว่าถ้าว่าเฮาจ้วยเขาแล้วนี่ ศรัทธาญาติโยม เฮาจ้วยด้วยความสุดความสามารถของเฮาแล้วนี่ แต่เขานี่บ่เป๋นอย่างตี้เฮาจ้วยเขา ตี้บ่เหมือนใจ๋เฮานี่ก็ถือว่า เออ แล้วกั๋นไป วางอุเบกขาเหีย ศรัทธาญาติโยมต้านตังหลาย วางอุเบกขาธรรมเหีย ว่า เออ ชีวิตเขาก็คือของเขา เฮาบ่สามารถตี้จะไปก๋ำหนดกฎเก๋ณฑ์ชีวิตของเขาได้ เพราะฉะนั้นนี่ เฮาจ้วยอย่างเต็มตี้แล้วนี่ มันบ่เป๋นดังตี้เฮาหวัง เฮาก็ เออ ก็ถือว่าเป๋นกรรมของเขาเนาะ แต่ถ้าเฮาจ้วยแล้วนี่ เฮาก็ เมื่อเขาได้ดี เขาประสบความสำเร็จ ก็ถือว่าเขานี่ก็เป๋นบุญของเขาเนาะ เป๋นบุญของเขานี่ ศรัทธาญาติโยมต้านตังหลาย นี่ก็ชี้แจ๋งอู้จ๋าเพิ่มเติมเนาะ เพิ่มเติมหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้อู้ได้จ๋า ได้ฮู้ได้หัน ได้พินิจพิจารณาแล้วเนาะ ศรัทธาญาติโยม นี่ก็ถือว่าเฮาต้านตังหลายได้สดับฮับฟังเนาะ สดับฮับฟังเป๋นตี้เรียบร้อยเนาะ ศรัทธาญาติโยม สดับฮับฟังเป๋นตี้เรียบร้อยแล้ว ยังบุคคลสี่จ๋ำปวก หรือว่าบัวสี่เหล่าก็ดี ตลอดเถิงว่าได้อู้ได้จ๋า ก๋านใจ๊หลัก ก๋านใจ๊หลักของพรหมวิหารตังสี่ นำไปประพฤติใจ๊ แล้วก็สามารถนำไปสู่ความสำเร็จในชีวิตได้ อันนี้ก็อู้ก็จ๋าหื้อกับศรัทธาญาติโยมต้านตังหลาย มันเหลียวผ่อเวลาก็มีเวลาเหลืออยู่ เหลืออยู่นักอยู่หลายเหมือนกั๋นเนาะ ศรัทธาญาติโยม เหลืออยู่นักอยู่หลาย ก็จะเปิดสายเนาะ เปิดสายหื้อศรัทธาญาติโยมต้านตังหลายได้โทรมาเนาะ โทรมาอู้ โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟัง โทรมาได้เน่อ ศรัทธาญาติโยมต้านตังหลาย โทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว มีอยู่ตางใดก็โทรมาเน่อ ก็โทรมาได้เลย เปิดสายแล้ว ศรัทธาญาติโยมต้านตังหลาย เปิดสายแล้ว เอา จะฮับสาย 0865878177 เจริญปอน กราบไหว้สาเจ้า ต้านพระครู จากตี้ไหน ตับเต่าเจ้า ถ้ำตับเต่า เจ้า วันพุธวันนั้นต้านพระครูบ่ได้มาสักวันเนาะ เออ อันส่งสัญญาณแล้ว แต่ว่าอินเทอร์เน็ตแม่ข่ายบ่ค่อยเสถียร เลยบ่ได้ฮับสัญญาณสักกำ ยังว่าพระบาทอุดมแต่ว่าน่ะ ก็บ่ได้ยินกั๋นโจ้โจ้ มันเป๋นเน็ตบ่ดี เน็ตมันอ่อนเนาะ เออ นะกะ มันตรงนั้นมันเป๋นฝนเป๋นลม ถ้ามันเย็นมันก็บ่ได้นะ นั่นนะกะ ฟังแต่เจ๊ามาแล้วเน่อ สาธุ สาธุ บุญฮักษาเน่อ เจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าต้านพระครู มาแล้ว มาแล้ว หนองบัวไชยปราการ เจ้า ฟังต้านพระครูตั้งแต่เริ่มแรกแล้วเจ้า ไหว้พระเจ้า โอ้ ฟังแต่เจ๊าแล้ว ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า พระบาทอุดมเมื่อเจ๊านี่ สาธุโมทนา พุธตี้แล้วต้านก็บ่ได้มาเนาะ บ่ได้มาสัก ก็ได้ออกสักกำ เจ้า ฟังเป๋นประจ๋ำเน่อต้านพระครู สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู ตื่นขึ้นมาวันนี้ก็มีบุญแถมวันนะ ได้ยินเสียงน้ำเสียงธรรมจากต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ฟังแต่เจ๊าแล้วเนาะ ได้ ไหว้พระฟังธรรมโดยต้านพระครูมาตั้งแต่เจ๊า ตี 3 แล้วเจ้า สาธุโมทนา กราบไหว้สาบัวสีเหล่า ฟังธรรมจบไปแล้วเด้อเจ้า บุญฮักษาเน่อ เน่อ สาธุ สาธุเจ้า ต้านพระครูเจ้า เอา ฮับสายต่อไป เจริญปอน ไหว้สาครับต้านพระครู นี่ ป้อหนานประเสริฐ ครับ ต๋ามก็ฟังแต่เจ๊าตั้งแต่ โอ้ ปาสวดปาฮ้องปานี่มาแล้วครับ ฟังเทศน์ก็ม่วนดีครับเนาะ ชัดเจนดี เออ มีข้อคิดข้ออ่านดีครับ ได้ฟังแล้ว โอ้ เนาะ เปิ้นว่า อันเนี้ยว่าหนาเซาตึงแต๊นะเนาะ คนตี้หนากั๋นนะ คนตี้อันนี้มันก็ต้องผ่านปุ้นมากั๋นครับ เออ อยู่ตี้กิเลส อยู่ตี้จิตใจ๋ใผมันเนาะ ครับ ครับ อันเฮาอยู่ในศีลห้า อยู่ในประจ๋ำจิตจ๋ำใจ๋เฮา มันก็ตึงเจริญครับ เอามันกิ๋น มันตาน มันภาวนา เออ ฟังคำสอนปฏิบัติ แต่เฮาก็จะเจริญเหมือนกั๋นครับ ขอพระครูอยู่ดีมีสุขนะครับ แน่ สาธุ ครับ ต่อไปครับ เน่อ สาธุโมทนา ครับ ฟังตลอดครับ มีก๋านยั้งครับ สาธุ สาธุ ครับ ไหว้สาครับ อ้าว มีก็เข้ามาแถม เจริญปอน ไหว้สาเจ้าต้านพระครู แม่จัน แม่จัน ยังธรรมะวันนี้แต๊ๆ จ๋ำคนเฮาจ่วยแล้วก็ลืมบุญลืมคุณเนี่ยนะ เออ นะกะ บ่าเดี่ยว โอ้ บ่ถ้ากึ๊ดหยังนักอะเนาะ เฮาได้จ่วยเฮาก็มีความสุขใจ๋เฮา จ่วยก็มีความสุขแล้ว นะกะ อันเขาหันบุญคุณ หันบุญคุณก็อยู่ตี้เขาเหมือนกั๋นเนาะ เออ บ่าเดี่ยวนี้ โอ้ กึ๊ดยากนะเนาะ ถ้ามากึ๊ดใส่ใจ๋ โอ้ ปวดตึงหัวสมองแตกว่ะ เออ กำมาหื้อมากำจ่วยไปแล้ว ว่า เอ้ย ลืมหมดนะ คนดีเปิ้นก็มีเนาะ นั่นนะกะ คนดีเปิ้นก็มี หันบุญหันคุณก็อันดีไปอะกะ เฮาได้จ้วยเขา เฮาก็สบายใจ๋กับมันเต๊อะเนาะ บัวสีเหล่านี่มันตึงอย่างอั้นแต๊ ต้านพระครู ชัดเจนดีเด้อเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 0865878177 อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่น้อย แม่น้อย เจ้า ยายชอบฟังธรรมคำสอนของพุทธเจ้าอย่างบัวสีเหล่าอี้นะเจ้า ดี มันฟังแล้วมันดีกว่าอ่านธรรมปิ้นเหลิงเนาะ เจ้า ยายขอเสริมหน่อยนึ่งนะเจ้า กำสอนพุทธะมี 80,000 ขันธ์ ป๋ายแถม 4,000 ย่อเหลือสามข้อ ละชั่วทำดี ลูกหลานผ่อ จิตใจ๋แถมหน่อ สดใสเน่อเจ้า สามข้อบ่ดาย ญิงจายหนุ่มเฒ่า ละชั่วเน่อเจ้า ทำดีเน่อนาย สร้างบุญกุศล ทำจิตผ่องใส นี่แหละหัวใจ๋ศาสนาเจ้า เจ้า ไหว้สาเจ้า สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาต้านพระครู จากตี้ไหน แต่ประพัดดุจวัดต้นจ้านฝั่งเหนือเจ้า อันตี้ไหนก่อแม่ บ้านต้นจ้าน ตำบลแม่โสนเจ้า อ๋อ เมืองฝางเนาะ จากฝาง ฟังจากวัดพระบาทดม ชัดดีเจ้า อัน ต้านพระครู เจ้าอยากจะถามสักอย่างได้ก่อเจ้า ว่าได้ เวลาเฮาไหว้พระนี่นะ มัน เฮาอยู่ธรรมดาเฮาก็บ่ค่อยหลับ เฮามานั่งไหว้พระมันจะมาค่อยหลับว่าอย่างนั้นหมู่เจ้า มันเป๋นกรรม เจ้า มันเป๋นกรรมอะ มันเป๋นอันนี้บ่ได้ เป๋นอารมณ์เฮาบ่ได้ เจ้าว่านะเจ้า ถ้าเวลาเฮานั่งไหว้พระนะมันจะมาค่อยหลับว่ะ เฮาอยู่ธรรมดาเฮาก็บ่ค่อยหลับนะ แล้วก็เนี่ยไหว้พระนะมันค่อยหลับอะว่ะ เดี๋ยวอู้หื้อฟังเน่อ เจ้า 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 สามสิบเอ็ดนะเจ้า สาธุ อ้าว มีก็เข้ามาแถม 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ต้านพระครู จากเวียงป่าเป้าเจ้า แม่ชีกันธนี เจ้า ติดต๋ามฟังอยู่เจ้า เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังตางโทรศัพท์นะเจ้า อ๋อ ฟังอินเทอร์เน็ตเนาะ เจ้า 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 สาธุโมทนาเน่อ เจ้า ก๋ำลังใจ๋เจ้า สาธุ เอา ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู จากตี้ไหน จากบ้านดงฤๅษีเจ้า ดงฤๅษี เจ้า ฟังต้านอยู่เจ้า ชัดเจนดีเนาะ เจ้า อันคนบ่มีสามัญสำนึกเนาะ เฮาจ้วยแล้วเปิ้นก็บ่กึ๊ดหยังเลยอะเนาะ นะ จ้วยแล้วเขาก็แล้วอะเนาะ บ่ได้ไปกึ๊ดหยังนักอะ แม่น ต้าน จะว่าบ่หื้อกึ๊ดนี่มันตึงอดบ่ได้เนาะ แต่มันก็มีห้องนั้นเนาะ มันก็ธรรมดากั๋นเนาะ บ่ บ่กึ๊ด มันก็ ธรรมดา มันเจ้า เฮาจ้วย โอ้ ทุกสิ่งทุกอย่างเนาะ แต่เปิ้นบ่มีความมีสามัญสำนึกต่อเฮาเลยสักหน้อยอะเนาะ ก็ข้อสุดท้าย วางอุเบกขา นะ อย่างต้านว่า ต้องวางอุเบกขานะเนาะ เจ้า แต่ปกตินี่จะหื้อมันหมดๆ นี่มันตึงบ่มีเนาะ มันธรรมดากับเฮา มันจะเป๋นพระอริยะลูก ก็ธรรมดา แม่นนะเจ้า เจ้า ไหว้สาเจ้าต้าน สาธุ เจ้า ไหว้สาเจ้า ก็ถือว่า ถ้าเกลียดมาโกรธมาเนาะ จ้วยเปิ้นแล้วเปิ้นบ่หันบุญหันคุณ แหมหน้อยเฮามาก็ วันเฮาอันคนเฒ่าละ จ้วยมาแล้ว ใหญ่มาแล้ว เป๋นงูเห่างูจ๋องกะ เนาะ จะมาฉกเอามาขบเฮา บ่กึ๊ดเถิงบุญเถิงคุณเนาะกะ หื้อกึ๊ดเถิงธรรมข้อสุดท้ายไว้เลย ศรัทธาญาติโยม วางอุเบกขา ดีก็จ้าง บ่ดีก็จ้าง เฮาได้จ้วยแล้ว เฮาก็มีความสุขใจ๋แล้ว แต่อันตี้โยมแม่ว่าตะกี้นะ ก็มีน้อยก้าเนาะ ได้กึ๊ดก็ธรรมดาก้าเนาะ เฮาก็บ่ใจ้เป๋นพระอริยะเจ้าตี้บ่หื้อกึ๊ดอะหยังเลย อย่างนั้นเนาะ ก็ธรรมดา แต่หื้อกึ๊ดอย่างเดียวว่าวางอุเบกขาเต๊อะ เฮาจ้วยแล้ว อย่างเฮาปลูกบ่าแต๋งเนี่ยก้า ศรัทธาญาติโยม ปลูกบ่าแต๋ง บ่าเต้า บ่าถั่วเนี่ยก้า เฮาหยุบ เฮาจ้วยนะ มันขึ้นสร้างแล้ว มันจะเลื้อยลงดินไปหั้น ก็ป่อยมันก้าเนาะ เฮากำแล้ว มัดแล้ว เอาแป๋งสร้างหื้อมันแล้วเนี่ย มันยังบ่ขึ้นตวยเนี่ยก็ เปาะเนาะ อันนี้ก็แล้วแต่สูเจ้าตังหลายเต๊อะก้าเนาะ อ้าว มีก็เข้ามา ศรัทธาญาติโยม 0865878177 0865878177 เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โยมแม่โทรมาจากห้วยกาญนี่นะเจ้า ห้วยกาญ แม่สายทอง วันนี้ตื่นเจ๊า ตื่นตี 2 เจ๊า โอ้ เจ๊าเหลืออันวิทยุก็แล้วนี่ เจ้า อันชัดเจนเลยเจ้า ฟังอันวัดห้วยตองสัก 98.75 เนี่ยเจ้า ชัดเจนดี สาธุ เจ้า สาธุ โมทนาเน้อ สาธุ สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู เฮงผู้ช่วยชีวิต ต้นจักรจาง แม่หลวงร่องเน้อ เป๋นใดพ่องฟังธรรมวันนี้ เจ้า ชัดเจนดีเจ้า มีสาระดีเนาะ ปลงวาง ปลงวาง นะกะ ปลงวางอย่างเดียว เจ้า เจ้า นี่ก็ผ่านมาละ เป๋นหยังเจ้า เจ้า หื้อกำลังใจ๋ท่านพระครูนะเจ้า สาธุโมทนา เจ้า เอา ฮับสายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า จากตี้ไหน อ๋อ จากบ้านป่าตาด ป่าตาด ป่าตาด ป่าซางเนาะ เจ้า อันใค่ถามอย่างเดียวบ่ได้เนาะ ว่าได้ อันเนี่ย เฮาไปฟังธรรมวัดวันพระนี่นะ เวลาเฮานั่งฟัง เฮาหลับต๋าเฉยๆ แล้วฟัง ฮู้เริงกู้อย่าง แต่ว่าหลับต๋าเนี่ยมันจะเป๋นจาใด ถ้าเฮาบ่หลับแล้วมันใจ๋มันบ่ตอมอะ เดี๋ยวจะตอบในวิทยุหื้อฟังเน้อ เจ้า สาธุ ขอบพระคุณเจ้า สาธุโมทนา เจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่าน จากตี้ไหน ฟังอยู่เน้อ แม่สมศรี บ้านนันทาราม เบอร์ 3 เหมือนทางแม่เนี่ยเนาะ เบอร์แรกแหมได้ยินแหละ บัวสีเหล่า โยมก็เลยอุเบกขา จ้วยลูกจ้วยหลาน จ้วยปี้จ้วยน้องมันมาก ก็เนี่ย ขนาดเฮาไปทำแม่วันโกนวันพระตึกนา กูไฮ่กูสวนนี่เสียหมด ทั้งๆ ตี้เฮาปลูก เฮาก็ใค่มันใหญ่เนาะ อ่านเนาะ เฮาก็ใค่ขายบ่ ก็เลยจ้างมันได้ พวกเฮาไปหาฟังอยู่เน้อ สาธุ สาธุ โมทนา บ้านจองเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ขอพรรษาเจ้าท่านพระครู จากตี้ไหน ดอนใจเจ้า อยู่ดอนใจป่าแดดเจ้า อ๋อ ดอนใจป่าแดดในเมืองนี่เนาะ เจ้า ในเมืองนะเจ้า ชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุโมทนา สาธุเจ้า ขออนุญาตยกหูก่อนเน้อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่ามีกำถามอยู่สองกำถาม เกี่ยวกับก๋านสูตรมนต์ เกี่ยวกับก๋านฟังธรรมเนาะ อาจจะทวนสายก่อนเนาะ ศรัทธาญาติโยม ทวนสายก่อน ทวนสายก่อน สายแรกก็มาจากโยมแม่ถ้ำตับเตา ก็ชัดเจนดี สายตี้สองจากหนองบัวชัยปราการ สายตี้สามจากโยมแม่สุขแก้ว บ้านศรีเตี้ย ศรีลาภรณ์ บ้านโฮ่ง สายตี้สี่จากป้อหนานประเสริฐ บ้านนาแดง อำเภอนาน้อย จังหวัดน่าน สายตี้ห้าจากแม่จันเรือนใส สายตี้หกจากแม่น้อยกาดนัด สายตี้เจ็ดจากบ้านแม่สูน อำเภอฝาง สายตี้แปดจากแม่ชีกันธนี ม่อนจอมพอ เวียงป่าเป้า สายตี้เก้าจากบ้านโฮ่งเนาะ บ้านดงฤๅษี บ้านโฮ่ง สายตี้ 10 จากแม่สายทอง ห้วยกาญ สายตี้ 11 จากแม่เพ็ญ ต้าจ๊าง วนร เวียงหนองล่อง สายตี้ 13 จากบ้านป่าต๋าน สายตี้ 14 12 13 เนาะ 13 จากแม่สมศรี บ้านนันตาราม แล้วก็สายตี้ 14 จากบ้านดอนใจ๋ ป่าแดด มีอยู่ 14 สายเนาะ ศรัทธาญาติโยม มาตอบกำถามแรกจากบ้านแม่สูน อำเภอฝาง ว่าเวลาไหว้พระก็ยังบ่ใค่หลับ เวลานั่งอยู่บ่ดายก็ยังบ่ใค่หลับนี่ มันก็เป๋น ถ้าฮ้องว่ากำตุ๊เจ้าก็จะว่าเป๋นพญามารเนาะ ขันธมารเนาะ ร่างก๋ายขันธ์ห้านี่เป๋นสัง เป๋นมาร ศรัทธาญาติโยม เฮาจะทำความดีเนาะ เฮาจะทำความดีนี่ก็ตึงมีพญามารมาเป๋นธรรมดา ศรัทธาญาติโยมต้านตังหลาย แล้วเฮานั่งเล่าขวัญเป๋นชั่วโมง นั่งเล่าขวัญ คนนั้นเป๋นอย่างอี้ คนนี้เป๋นอย่างอั้น เป๋นเกิ่งวันยังบ่ใค่หลับเนาะ นั่งผ่อกะหมู่เล่นไพ่ไฮโล นั่งเป๋นคืนฮุ่งวันค่ำก็ยังบ่ใค่หลับ แล้วเวลาจะนั่งไหว้พระก่ำลังหากราบสามเตื้อ บางพ่องก็เกินไปอะ กราบตี้นึ่ง กราบตี้สอง กราบตี้สาม ลวดหลับไปหยังก็มี บ่ได้ไหว้พระอรหังสัมมาสักกำ อันนี้ก็เกินไปหน่อย เพราะฉะนั้นเฮาก็ มันเป๋นธรรมดาเนาะ เฮาจะทำคุณงามความดีก็มีพญามารเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้าก่อนตี้จะได้ตรัสผญาสัพพัญญู พญามารบ่ตกขี่จ๊าง คีรีเมขมาก่อนโด โอ้ จะมาบ่หื้อพระองค์ได้ตรัสรู้ จะมาลู่เอา บ่หื้อว่าพระองค์ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ มันเป๋นธรรมดาเนาะ บ่ได้เป๋นกรรม บ่ได้เป๋นเวร บ่ได้เป๋นแต่อะหยังอะ ศรัทธาญาติโยม ถ้าเฮาสู้ฝืนมันตึงวันตึงวัน ฝืนมันกู้เตื้อ มันใค่หลับ เฮาบ่หลับ มันใค่หลับ เฮาบ่หลับ เฮาชนะมันนี่นะ ศรัทธาญาติโยม มันก็จะก๊านเฮาไปลง เถิงเวลามามันก็บ่ใค่หลับอะ เถิงเวลามาเฮาบ่ได้ไหว้พระสวดมนต์ โอ้ มันก็บ่ม่วนนี่ นอนหลับแถมเมาะนี่นะ เพราะฉะนั้นก็ มันบ่ใจ้เป๋นกรรมเป๋นเวรหยังสักอย่างเน่อ อันโยมแม่เน่อ ถือว่ามันเป๋นอันพญามารเนี่ย เฮาต้องเอาชนะพญามาร ตั้งจิตตั้งใจ๋ดีๆ จะไปหื้อมันได้หลับ มันใค่หลับ เฮาก็สู้มัน ศรัทธาญาติโยม แหมเมินมันก็ก๊านเฮากะเนาะ มันก็ก๊านเฮา สายตี้สองจากป่าตาดบ้านแซม มาว่า เวลาเฮาไปฟังธรรมวันพระวันศีลนี่ เวลานั่งฟังไปตวย หลับต๋าไปตวย แม่บ่ใจ้ได้หลับนะ นี่โล นี่แม่บ่ใจ้ได้หลับ แม่ฟังไปตวยหลับต๋า โอ้ เข้าใจ๋หมดกู้บาทกู้ข้อ แต่เวลามืนต๋ามานี่ โอ้ ฟังขนาดตั้งใจ๋ฟังแล้วนะ มันยังฟังบ่ฮู้เรื่อง ต้านอาจ๋ารย์เหย เป๋นแต่หยัง มันเป๋น บ่ใจ้เป๋นแต่เวรแต่กรรมหยังหาหมอเน่อ อันนี้นะ ฟังเฮาหลับต๋านี่มันสำรวมโล ศรัทธาญาติโยม หลับต๋านี่เฮาบ่หันสิ่งภายนอก เฮามีก้าหู ฟังอยู่ตี้หั้นอย่างเดียว เอาใจ๋ไปจดจ่อ เฮาบ่ได้ไปผ่อใต้ผ่อเหนือ เฮาบ่ได้หยังสักอย่างอะ เอาฟังเสียงธรรมอย่างเดียวนี่ มันก็ ใจ๋มันสำรวม ใจ๋มันรวมเนาะ ใจ๋มันรวมอยู่ตี้จุดจุดนึ่งเนาะ ใจ๋มันรวมอยู่ตี้เสียงธรรมมันก็ได้กะ ศรัทธาญาติโยม แต่เฮามืนต๋านี่กะ มืนต๋าคนนั้นเตียวไป คนนั้นเตียวมา คนนั้นจิอู้กั๋น ต๋าก็แลผ่อ ก็ว่าเปิ้นจะเล่าขวัญเฮากา เล่าขวัญเฮากา อีกอะ เนาะ เพราะว่าใจ๋มันบ่ได้จดจ่ออยู่กับสิ่งใดสิ่งนึ่ง มันก็ฟังธรรมบ่ฮู้เรื่อง แต่เหมือนกับเฮานั่งภาวนาเนี่ยกะ ศรัทธาญาติโยมต้านตังหลาย เฮาลองนั่งแล้วมืนต๋าผ่อลอ มันเป๋นสมาธิลูกนะ เอ้า บึดก็ผ่อหั้น บึดก็ผ่อนี่ บึดก็อันนั้นมาใส่ต๋า ก็เอามากึ๊ด อันนี้มันเป๋นสมาธิ แต่เฮานั่งหลับต๋าสำรวมจิตอยู่ตี้ใดตี้นึ่ง ผ่อลมหายใจ๋ พุทโธ พุทโธ ยุบหนอ พองหนอ สัมมาอะระหังไป อันนี้มันก็จิตใจ๋มันรวมอยู่ตี้เดียวเนาะ มันก็เกิดสมาธิเหมือนกั๋นน่ะ ศรัทธาญาติโยม นั่งฟังไปตวย เฮาบ่ได้เอาต๋าไปผ่อตี้ไหนตางใด มันก็เกิดอยู่ เกิดสมาธิ ทำหื้อเกิดก๋านตี้ว่าเข้าใจ๋น้ำธรรมกำสอนพระพุทธเจ้าอย่างดีนะ ศรัทธาญาติโยม เพราะฉะนั้นก็ มันก็บ่ใจ้เรื่องแปลกเนาะ บ่ใจ้เรื่องแปลกตี้ว่ามืนต๋าหยังบ่มีสมาธิ หลับต๋าฟังหยังฮู้บาดฮู้ข้อ กู้สิ่งกู้อย่าง อันนี้ก็ตอบตี้อาตมาภาพตอบได้เนาะ แต่จะตอบเลิกๆ นี่ จะอัน ก็ต๋ามตี้อาตมาภาพเข้าใจ๋อย่างอี้เนาะ ศรัทธาก็คงจะเข้าใจ๋ก้าเนาะ ตอบอย่างอี้นะ ตอบแบบบ้านๆ ตอบแบบพื้นๆ น่ะเนาะ ก็เป๋นธรรมดาก้า หลับต๋ากับมืนต๋ามันก็ต่างกั๋นดูเนาะ เพราะฉะนั้นก็ตอบกำถามหื้อกับศรัทธาญาติโยมต้านตังหลายแล้ว วันนี้ก็เวลาก็ไล่หลังมาละเนาะ ศรัทธาญาติโยม เวลาก็ไล่หลังมาแล้ว อาตมาภาพก็ได้อู้ได้จ๋า ได้เตสน์เตสนาหื้อกับศรัทธาญาติโยมต้านตังหลาย ไว้เพียงเต้าอี้ก่อนเนาะ วันปุธหน้าหากว่าบ่ติดธุระ บ่ติดกิจนิมนต์ตางใด แล้วก็สัญญาณอินเทอร์เน็ตมันเสถียร ก็ตึงจะมาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้มาปะมาปบกั๋นเนาะ วันนี้ก็อาตมาภาพก็จะขอนำเอารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยอาตมาภาพพระครูสังฆรักษ์ ธนอาจ รัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ขอนำเอารายก๋าน ได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ โอกาสหน้าวันปุธหน้าก้อยมาปะมาปบกั๋นแถมใหม่เนาะ วันนี้ก็ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย นึกคิดสิ่งใดก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา อายุ วัณโณ สุขัง พลัง